조정래 대하소설 태백산맥 제1부 한해 모닥불. 작가의 말. 매달 월 말이면 보따리를 싸들고 열흘 정도씩 집을 비웠다. 그러다 보니 3년 세월이 흘러갔다. 그것은 태백산맥을 넘는 동반자 없는 등반이었다. 그 세월은 이제 4,500매의 원고로 쌓여 작품 태백산맥의 제1부가 되었다. 일단 등반을 멈추고 숨을 돌이켜 되돌아보니 해야 할 마땅한 말도 하고 싶은 말도 별로 없음을 느낀다. 15,000매 정도의 분량으로 쓰자고 마음 정하게 되기까지. 그리고 4,500매를 써오는 동안 나 자신에게 무수히 되풀이했던 질문들 앞에 다시 서는 까닭이다. 분단에 대해서, 민족에 대해서, 역사에 대해서, 그리고 굳이 그것을 쓰고자 함에 대하여, 무엇을 쓰느냐에 대하여, 어떻게 쓸 것인가에 대하여 질문은 무성했다. 그 질문에 대한 일부분의 대답이 바로 4,500매인 것이다. 나는 작가 생활을 시작한 이후 청산댁, 황토, 유형의 땅, 불놀이 등을 통해서 우리 민족이 겪은 역사적 순환과 아픔을 쓰고자 했다. 그러나 내 의식의 허기는 채워지지 않았고 가셔지지 않았다. 의문과 회의와 질문이 많았던 때문일 것이다. 그것들을 오로리 간추리고 엮어 배를 짜기로 한 것이 태백산맥이다. 그 배는 소수인의 치장을 위한 비단이 아니라 다수인의 살을 감싸는 삼배나 광목이어야 했다. 민족 분단의 삶을 날줄과 시줄로 엮어 민중의 상처와 아픔을 감싸고자 하는 배짜기 작업이 어떻게 종합되고 통일을 이루어 잘려진 태백산맥의 허리를 잇는데 얼마나 기여할지는 나도 잘 모른다. 그 짐을 나는 지고 있는 것이다. 민족의 허리 잇기 염원이 언제인가는 성취될 것을 믿으며 앞으로 동반자 없는 등반을 계속해 나가는 길밖에 없을 것이다. 우리의 분단된 삶을 통찰함에 있어서 1948년 10월 19일에 여수, 순천을 중심으로 일어난 사건은 분단 비극의 시발점으로서 그 의미를 지니고 있다. 태백산맥 제1부는 바로 그 시기를 배경으로 하고 있다. 얼마나 역사에 소금을 뿌렸으며 객관의 현미경으로 살폈는지 염려스러울 뿐이다. 1986년 7월 조정래. 1장. 일출 없는 새벽. 언제 떠올랐는지 모를 금음달이 동력 하늘에 비스듬히 걸려 있었다. 밤마다 스스로의 몸을 조금씩 조금씩 깎아내고 있는 금음달빛은 스산하게 흐렸다. 달빛은 어둠을 제대로 사르지 못했고 어둠은 달빛을 마음대로 물리치지 못하고 있었다. 달빛과 어둠은 서로를 반반씩 섞어 묽은 안개가 자욱 깊어진 것 같은 미명을 만들어내고 있었다. 그 아슴푸레함 속으로 바닷물이 실려있는 포구와 햇솜 같은 흰 꽃에 무리를 이루고 있는 갈대밭이 아득히 멀었다. 바닷가를 따라 이어지고 있는 긴 방주귀의 길은 희끄무레한 자치를 이끌며 뻗어나가고 있었다. 그 끝머리에 읍내가 잠들어 있었다. 읍내 너머의 들녘이나 동네는 켜켜이 쌓인
묽은 어둠의 장막에 가려 자취가 없었다. 끼룩, 끼룩, 끼룩. 문득 기러기 떼의 울음소리가 정적을 깨며 파문을 일구었다. 사람 인자를 옆으로 누인 대형을 이루며 기러기 떼가 동쪽으로 날아가고 있었다. 그다지 높게 뜨지 않은 것으로 보아 철교쯤의 갈숲에서 날아온 모양이었다. 어느 사냥꾼의 위험스런 그물을 피해 새벽잠을 팽개친 피난길인지도 모른다. 기러기가 날고 있는 방향으로는 바다가 넓어지고 갈대숲도 한결 깊었다. 기러기 떼는 유리알처럼 맑고 투명한 음향의 울음을 허허한 공간에 쉼없이 뿌리며 지혜롭게 느껴지는 대오를 정연하게 지어 날아가고 있었다. 갈숲이 희디흰 꽃더미로 나부끼고 그 속에 기러기며 또 다른 철새가 깃들이면 어느덧 가을은 깊어져 있었다. 그때쯤이면 방죽을 따라 질펀하게 펼쳐진 들녘도 황금의 옷을 빼앗기고 황량하게 변하기 마련이었다. 정아섭은 약간 오르막진 산꾸비기를 민첩하게 걸어 올랐다. 등성이를 기점으로 외줄기 산길은 구불구불 아래로 흘러내리고 있었다. 정아섭은 등성이에서 걸음을 멈추고 휴후 숨을 몰아쉬었다. 그의 다리가 약간 흔들리는 것 같다가 이내 똑바로 균형을 잡았다. 10월 하순으로 접어들고 있는 새벽대기는 카랑하게 메웠지만 그의 웃돌이 단추는 3개나 풀어 헤쳐져 있었다. 정결한 느낌에 희고 반듯한 이마에는 땀이 진득하게 배어나 있었고 숨을 쉴 때마다 입에서는 열기 묻은 단내가 뿜어져 나왔다. 정아섭은 주머니 속을 더듬었다. 몇 갭이 남지 않았을 찌그러진 담뱃갑이 손에 잡히는 순간 담배를 피워서는 안 된다는 사실을 꿈 깨듯 깨달았다. 어둠살을 타고 길을 걷기 시작하고부터 10번도 더 넘게 되풀이한 부질없는 몸짓이었다. 정동무, 성냥은 나한테 넘기도록 하시오. 한 개 피해 성냥이 정동무의 목숨을 살해하는 치명적인 무기가 될 수 있어. 꼬박 60리 길을 걸으며 단 한 번을 쉬지 못했던 것과 마찬가지로 그 간절한 한 모금의 담배 연기도 빨아들일 수가 없었다. 위원장의 처사는 100번 옳은 것이었는지도 모른다. 만약 성냥을 회수하지 않았더라면 그 무의식적으로 발동하는 흡연 욕구를 끝까지 이겨낼 수 있었을까? 처음 몇 번은 가능했을지 모른다. 그러나 횟수가 거듭되다 보면 그래도 끝까지 성냥을 그어대지 않았을 것이라는 확신을 정아섭은 자신의 의식 속에서 선뜻 건져 올릴 수가 없었다. 왜 나는 자신 있게 내보일 그런 의지를 갖추지 못하고 있을까? 그 의문에 답하기라도 하듯 돌의 표피처럼 딱딱하고 무표정한 위원장의 얼굴이 부쑥 다가들었다. 그럼 위원장은 그런 내 마음을 이미 간파하고 성냥을 회수했단 말인가? 이 불길한 생각을 뒤쫓아 바늘끝처럼 예리한 충격이 머리끝에서부터 등줄기까지 찌르르 관통하고 있었다. 그건 위원장에게 그렇게 의지박약한 인간으로 취급되었다면 당 성인들 제대로 인정받고 있을 리가 없지 않은가 하는 두려운 생각이었다. 정아섭은 갑자기 전신이 옥죄오는 공포를 느꼈다. 당성을 의심받는다는 것, 그건 두말할 필요 없이 마지막이라는 의미였다. 정아섭은 두 손으로 얼굴을 꾹 눌러 감싸며 신음처럼 긴 숨을 내쉬었다. 그러면서 밤새껏 걸어 여기까지 와 있지 않느냐고 스스로를 일깨우고 있었다.
그때 구원처럼 들리는 목소리가 있었다. 아무는 백두산, 한라산, 복창하시오. 백두산, 한라산. 지난밤 위원장에게 하달받은 암호가 정하섭의 가슴에 안도의 따스한 빛을 뿌리고 있었다. 암호는 곧 생명이었다. 암호의 누설은 조직의 동맹을 끊는 것이나 다름없었다. 자신에게 독립공작을 부여하고 암호까지 하달했다는 것은 당성을 의심하기는커녕 당성을 얼마나 신뢰하고 있는가 하는 좋은 반증이었던 것이다. 내가 너무 신경과민이군. 정하섭은 스스로를 안심시키듯 분명한 어조로 혼잣말을 하며 머리칼을 쓸어 올렸다. 위원장은 사소한 실수로 야기될지 모를 큰 사고를 미연에 방지하고자 했던 것이다. 위원장다운 주도면밀한 조치였다. 그는 거의 웃는 일이 없이 냉혈적인 침착성을 가진 사람이었다. 그런데 그가 정하섭을 불렀을 때는 다소 당황한 빛을 감추지 못하고 있었다. 사태가 우리한테 약간 불리하게 전개되고 있어. 지금부터 내가 하는 말 똑똑히 들으시오. 이건 당의 명령이요. 당의 명령이라는 전제 앞에서 정하섭은 반사적으로 부동 자세를 취하며 긴장했다. 당의 명령은 사태가 약간 불리한 정도가 아니었다. 자신들이 취해야 하는 행동은 결정적인 패주였던 것이다. 그러나 정하섭은 묵묵히 명령을 수령하는 자세를 지켰다. 명령 앞에서는 그 어떤 이의제기나 회의적 질문이 용납될 수 없다는 불문율 때문이 아니었다. 직감적으로 느끼기에도 자신들이 처한 상황은 너무나 급박해져 있었다. 날이 새기 전에 목적지에 도착해야 하고 임무 수행을 하는 동안 몸은 계속 은폐시켜야 하오. 그리고 큰 길을 버리고 산길을 타면서도 담배 한 대를 피울 수 없다는 사실은 사방이 적의 감시 속에 에워싸여 있다는 증거였다. 그런 위기의식에 쫓기어 육신미끼를 내달아오는 동안 정하섭의 곤두선 신경은 산소 용접기에 닿은 쇠부지처럼 무수한 불똥을 튀기며 타들었다. 습관적인 몸짓인 듯 정하섭은 흘러내리지도 않는 머리칼을 쓸어 올렸다. 손바닥에 닿아오는 이마의 감촉이 싸늘했다. 그리고 전신에 소름이 끼쳐오는 오한을 느꼈다. 정하섭은 웃도리의 단추를 끼며 두 어깨를 후루루 떨어 오한을 털어내려 했다. 추위는 불현듯 집생각을 간절하게 했다. 긴 방죽을 따라 빠르게 옮겨진 정하섭의 시선은 그 끝, 읍내의 어느 지점에선가 멎었다. 집이 보일 리 없었지만 그의 눈길은 아슴하게 멀어져 있었다. 그의 눈앞에는 집 모습이 어리고 집 언저리에 감돌고 있는 특이한 냄새까지 맡고 있었다. 그건 숫도가가 내뿜고 있는 진득진득한 술 냄새만이 아니었다. 어머니가 지니고 있는 그 소박하고도 아늑한 냄새가 집에는 언제나 훈훈하게 서려 있었다. 악욕풀처럼 끈끈하게 도배된 술도가의 냄새는 오로지 아버지의 냄새였다. 정하섭은 그 두 가지 냄새를 확연히 구분해서 맡을 수가 있었다. 그러나 읍내는 이미 접근할 수 없는 위험지대였다. 정하섭은 자르듯이 고개를 돌려버렸다. 그의 팽팽해진 눈길이 박힌 지점에 기와집이 서너 채 잇대어 있었다. 그가 선 지점에서는 측면만이 드러나 보였다. 그러나 그 집들의 규모가 얼마나 큰지를 가늠하기에는 그 측면만으로도 충분할 정도였다. 기와집들은 흉물스럽게 엎드려 있었고 그 둘레를 따라서는 키 큰 나무들이 팔짱을 끼듯 에워싸고 있었다. 희끄무레한 달빛 아래 칙칙한 어둠을 드리우고 있는 나무숲과 불빛이라고는 전혀 없는 덩치 큰 기와집들 언저리에는
음산한 괴기가 서려 있었다. 정아섭은 주의 깊은 눈길을 왼벽 언덕 쪽으로 옮겼다. 거기에 반원을 이루고 있는 대숲이 작고 낮은 한 채의 기와집을 보던 듯 하고 있었다. 그 집에도 불빛이라고는 없었다. 정아섭은 긴장된 눈길을 그 집을 향해 쏘고 있다가 깊게 숨을 들이켰다. 그리고 몸을 낮춰 내리막 외기를 민첩하게 내달렸다. 그 기와집들은 현부잔의 제각과 부속 별장이었다. 그 자리는 더 이를 데 없는 명당으로 널리 알려져 있었는데 풍수를 전혀 모르는 눈으로 보더라도 그 땅은 참으로 희한하게 생긴 터였다. 산 줄기가 경사를 이루며 흘러내리다가 문득 다리심이라도 해야겠다는 듯 중턱 조금 아래에다가 펑퍼짐한 평지를 이루어 놓고는 다시 아래로 내리뻗친 것이다. 그러니 그 터는 후덕한 부인네가 치마폭을 펼쳐 떨어지는 아이를 받아 올리는 형상이라는 것이다. 죽어가는 목숨을 구해 올리는 터이니 부귀와 영화는 더 말하며 무엇하며 정남향에 좌청룡 500호를 거느리고 앞에 물길까지 트였으니 이에 도할 명당이 또 어디 있느냐는 것이었다. 이 풀이는 결국 화장되었거나 말장이의 말만은 아니었다. 그 터의 맞은편으로 뻗어가고 있는 방죽 위에서 건너다 보면 그 풀이가 아주 그럴싸했다. 두 줄기의 산등성이가 양쪽으로 뻗어내리고 있는 사이에 포근하게 감싸이듯 자리 잡은 그 터는 눈여겨보는 사람으로 하여금 신묘함을 느끼게 했다. 그러나 자연의 조형에 대해서 느낀 감정이 을의 그 터에 버티고선 터무니없이 큰 기와집들로 손상되고는 했다. 원 돈푼게나 있다고 명당 탐하는 것이사 인지상정이지만서도 사람들은 현부잔의 제각을 짓게 되면서부터 이런 말들을 무수히 입에 올리기 시작했다. 사람들의 이런 시샘 탓이었을까? 아니면 현부잔의 기가 그 명당의 기에 꺾였다는 풍수쟁이의 말대로일까? 현부자네는 제각을 짓고 5년이 다 못되어 살림이 거덜나고 말았다. 그것도 아니면 조상의 위패를 모시고 제사를 올리는 제각 앞에 살림집을 지었으면 의당 정시를 들어 앉혀야지 소시를 끌어들여 별장을 삼고 주색 잡기나 즐기니 조상들이 벌을 안 내릴 리 있느냐는 많은 사람들의 말이 맞은 것일까? 현부자네는 일제 치하에서 장사로 거부가 된 사람이었다. 그의 지부가 일본 관에 비호를 받았다는 파다한 소문이 거짓이 아닌 것은 신장로에서 제각에 이르는 넓고 긴 진입로 양쪽에 하필이면 사쿠라를 줄줄이 심은 것이었다. 현부자네가 망한 이유에 대해서 분분한 소문이 떠도는 가운데 그 고래등 같은 기와집들로 불리어지던 호화로운 별장은 일시에 밤마다 귀신이 나오는 폐가로 변하고 있었다. 현부자의 소실들이 거처했던 기와집들은 인적이 사라진 채 문이 꼭꼭 닫혔고 잉어가 뛰놀던 연못의 물은 썩어가고 있었으며 가무와 풍악이 울리던 정자의 구석에는 거미줄이 엉키고 단청은 퇴색해갔다. 몰락한 부자의 비참상이 숨김없이 드러나 있는 그곳에는 낮에도 음산한 바람이 감돌고 있었다. 어른들마저도 밤에는 근접하기를 꺼릴 정도였다. 그래도 봄이 오면 벚꽃은 흐드러치게 피었고 밤마다 온갖 귀신들이 나온다는 흉흉한 소문 같은 것은 아랑곳 없이 두 여자가 거기서 줄곧 살고 있었다. 무당모녀였다. 현부자가 제각과 별장을 신축하면서 그들이 거처할 조그마한 집을 바깥 터에다가 마련해 준 것이다. 그러니까 그들은 현부잔의 전속 무당인 셈이고 무당